పల్మనాలజీ కార్యక్రమానికి తిరిగి స్వాగతం. డాక్టర్, మరి ఈ సమస్యకు ఎలాంటి ట్రీట్మెంట్ విధానాలు అందుబాటులో ఉన్నాయి? అయితే దగ్గులో రక్తం పడుతున్న చాలా మందిలో, కొద్దిపాటి రక్తం పడుతున్న వాళ్ళల్లో మనం ఓన్లీ రీఅష్యూర్ చేస్తే సరిపోతుంది. మళ్ళీ ఈ అంటే రక్తం చాలా తక్కువగానే ఉంది, అదేమి ప్రమాదకరమైంది కాదు, కొన్ని మందులు ఈ డీకంజెస్టెంట్స్ కానీ లేదా యాంటీబయాటిక్స్ లాంటి మందులు వాడుకుంటే మీ జబ్బు తగ్గిపోతుంది, దాని గురించి వరి అవ్వాల్సిన అవసరం లేదని చెప్తే వాళ్ళు చాలామందిలో అది తగ్గిపోతుంది. అయితే లోపల ఉండే జబ్బు, ఊపిరితిత్తుల్లో ఉండే జబ్బు, అది ఒక ఇన్ఫెక్షన్కి సంబంధించింది ఉంటే మనం ఈ దగ్గులో రక్తం తగ్గడానికి కొన్ని మందులు మనం ఇచ్చినా అంత సరిపోదన్నమాట. జబ్బు ఏదైతే ఉందో ఆ జబ్బును పూర్తిగా మనం కంట్రోల్ చేయాలి, ఆ జబ్బును పూర్తిగా మనం ట్రీట్మెంట్ చేయాలన్నమాట. ఉదాహరణకి ఇప్పుడు లంగ్ యాప్సిస్ ఉంది, దానికి అవసరమైన యాంటీబయాటిక్స్, ఒక్కోసారి ఇంజెక్టబుల్ యాంటీబయాటిక్స్ హాస్పిటల్లో ఉండి 1 to 2 weeks లేదా ఇంకా కొద్ది ఎక్కువ కాలం పాటుగా కూడా యాంటీబయాటిక్స్ వాడాల్సిన అవసరం ఉంటుంది. వాటితో పాటు సపోర్టివ్ ట్రీట్మెంట్ కూడా తీసుకోవాల్సి ఉంటుంది. సో ఆ ట్రీట్మెంట్ తీసుకుంటే తప్పిస్తే వాళ్ళకు బ్లడ్లో రక్తం అనేది పూర్తిగా తగ్గిపోదు. అదేవిధంగా ట్యూబర్క్లోసిస్ లాంటి పేషెంట్స్లో ఆ ఇన్ఫెక్షన్ అనేది 6 to 9 months ఆఫ్ ట్రీట్మెంట్ కరెక్ట్గా వాడుకుంటే తప్పిస్తే వాళ్ళకు దగ్గులో రక్తం పూర్తిగా తగ్గిపోదు. కాబట్టి ఏంటంటే కొంతమంది అడుగుతుంటారనమాట, నాకు దగ్గులో రక్తం పడుతుంది, దానికి మాత్రమే మందు ఇవ్వండి, వేరేదా ఏం అక్కర్లేదు అని. అది చాలా పొరపాటు. ఎందుకంటే ఆ దగ్గులో రక్తం రావడానికి గల కారణం ఏదైతే ఉందో అది ట్రీట్ చేస్తే తప్పిస్తే వాళ్ళకు పూర్తిగా పర్మనెంట్గా ఈ దగ్గులో రక్తం పడకుండా మనం ట్రీట్మెంట్ చేయలేం. టెంపరీగా మందులు కొన్ని ఉంటాయి, మనం దగ్గులో రక్తం ఆపడానికి ఉన్నాయి, కానీ అవి పూర్తిగా శాశ్వత పరిష్కారం కాదనమాట. కాబట్టి ఏంటంటే అసలైన కండిషన్ లోపల ఏది ఉంటే దాన్ని కరెక్ట్గా గుర్తించి దానికి పూర్తిగా ట్రీట్మెంట్ తీసుకున్నప్పుడే వాళ్ళల్లో రక్తం పడటం అనేది తగ్గిపోతుంది. అయితే ఎవరైనా కూడాను ఒక 250 ml లేదా 500 ml పర్ డే ఒకవేళ రక్తం పడుతూ ఉంటే వెంటనే అలాంటి పేషెంట్స్ని హాస్పిటల్లో అడ్మిట్ చేస్తాం. ఎందుకంటే ఈరోజు 250 ml పడవచ్చు, రేపు కానీ ఎల్లుండి కానీ మళ్ళీ అది రిపీట్ అవ్వదు అని మనం చెప్పలేము ముందుగా. అదేవిధంగా ఆ 250 ml ఉంటుంది అని కూడా చెప్పలేము, ఒక్కోసారి 500 ml 1000 ml పడవచ్చు కూడా. సో అలాంటి పేషెంట్స్ అందరినీ కూడా హాస్పిటల్లో ఉంచి వాళ్ళని అబ్జర్వ్ చేస్తూ వాళ్ళకు అవసరమైన ట్రీట్మెంట్, సపోర్టివ్ ట్రీట్మెంట్, ముందుగా వాళ్ళకి ఫ్లూయిడ్స్ ఎక్కించటం, బ్లడ్ రాకుండా ఉండే మందులు ఇవ్వటం, యాంటీబయాటిక్స్ ఇవ్వటం, అదే పనిలో వాళ్ళకి రక్తం ఎందుకు వస్తుంది అని మనం జబ్బును కనిపెట్టే పరీక్షలు చేయటం, ఇవన్నీ కూడా చేస్తూ ఉంటాం అన్నమాట. సో అలాంటి సీరియస్ కండిషన్స్లో మాత్రం ఎవరు కూడా నెగ్లెక్ట్ చేయకుండా మొన్న వచ్చింది ఈరోజు రాలేదు రేపు రాకపోవచ్చు అని చాలామంది అనుకుంటారు. అలా కాకుండా 1-2 రోజుల తర్వాత, ఒక వారం తర్వాత కూడా మళ్ళీ బ్లడ్ పడే అవకాశం ఉంటుంది. కాబట్టి ఏ దాన్ని కూడాను మనం అంత నెగ్లెక్ట్ చేయకుండా సరిగ్గా మనం ట్రీట్మెంట్ తీసుకోవడం అనేది అవసరం. ఎందుకంటే ఒక్కోసారి బ్లడ్ వాల్యూమ్ చాలా ఎక్కువగా ఉందనుకుందాం, ఉన్న దగ్గరే మనం బ్లడ్ బాగా లీక్ అయిపోతే అది శ్వాసనాళాల్లో అడ్డుకుంటే మాత్రం మనకు ఒక 200 ml చాలు ఈ శ్వాసనాళాలని అది పూర్తిగా కమ్మేయడానికి. ఆ బ్లడ్ ఒకవేళ పూర్తిగా ఆ శ్వాసనాళాల్లో పేరుకొని పోతే మనం శ్వాస తీసుకోవడానికి కూడా ఉండదు, గాలి కూడా లోపలికి వెళ్ళదు. సో అది చాలా అత్యంత ప్రమాదకరమైన పరిస్థితి అనమాట. బ్లడ్ ఎక్కువగా పడుతున్నప్పుడు లోపల ఉండే కండిషను చిన్నది కానీ పెద్దది కానీ సీరియస్ కానీ మైనర్ కానీ ఏదైనా కూడాను ఆ బ్లడ్ ఎక్కువగా పడుతున్న రోజుల్లో మాత్రం వెంటనే మనం ట్రీట్మెంట్ తీసుకోవాలి, హాస్పిటల్లో జాయిన్ అవ్వడమే మంచిది. కొంతమంది ఇలాంటి పేషెంట్స్లో మనం బ్రాంకియల్ ఆర్టరీ ఎంబోలైజేషన్ అనేది ఒక లేటెస్ట్ అనమాట. ఈ బ్రాంకియల్ ఆర్టరీ ఎంబోలైజేషన్ అనేది ఏమిటి అంటే శ్వాసనాళాల్లో నుంచి రక్తనాళాల్లో ఎక్కడైతే మనకు ఈ బ్లడ్ వస్తూ ఉందో ఆ లీక్ అవుతున్న ఆ ప్లేస్లో ఆ రక్తనాళాలు ఏవైతే డ్యామేజ్ ఉన్నాయో ఆ రక్తనాళాలని మనం జెల్ ఫోమ్ ద్వారా బ్లాక్ చేస్తాం అన్నమాట. సో ఆ జెల్ ఫోమ్ ద్వారా బ్లాక్ చేయడం మూలన ఆ రక్తనాళాల్లో రక్తం ప్రవాహం ఉండదు, ఆ రక్తం ఆ ప్రెషర్తో బయటికి రాదు, కాబట్టి ఆ రక్తం ఆగిపోతుంది అక్కడే. సో ఇదొక ఎమర్జెన్సీ అనమాట. అయితే కొంతమందిలో ఇవేమో ఎమర్జెన్సీలో మనం పేషెంట్ని సేవ్ చేయడానికి చేసేది. కొంతమందిలో పర్మనెంట్గా కూడాను ఈ బ్రాంకియల్ ఆర్టరీ ఎంబోలైజేషన్ అనేది పనిచేస్తుంది. కాకపోతే మరికొంతమందిలో పర్మనెంట్ ట్రీట్మెంట్ అనేది సర్జరీ ద్వారానే జరుగుతుంది. కొన్ని ఊపిరితిత్తుల్లో డ్యామేజెస్ జరిగాయి అనుకుందాం, ఆ బ్రాంకిక్టిసిస్ కానీ యాస్పర్జిల్లోమా కానీ ఇలాంటివి రిపీటెడ్గా బ్లడ్ రావటం, చాలా ఎక్కువ రావటం జరుగుతూ ఉంటే
ఆ పోర్షన్ ఆఫ్ ది లంగ్ని మనం లోబెక్టమీ కానీ లేదా ఒక్కోసారి అవసరం ఉంటే ఒక కంప్లీట్ లంగ్నే మనం ఆపరేషన్ చేసి తీసేస్తే తప్పిస్తే వాళ్ళకి ఆ బ్లడ్ అనేది మనం పూర్తిగా రాకుండా చేయలేం. సో సర్జరీ అనేది కొద్ది మందిలో ఒక పర్మనెంట్ ట్రీట్మెంట్ అనమాట. సో మందులతోటి తగ్గించడం అనేది టెంపరీ. బ్రాంకిల్ ఆర్టరీ ఎంబోలేషన్ అనేది కొంతమందిలో టెంపరీ, కొంతమందిలో పర్మనెంట్గా కూడా పనిచేస్తుంది. కానీ సర్జరీ అనేది మాత్రం పర్మనెంట్ ట్రీట్మెంట్ అనమాట. సో కొంతమందిలో మాత్రమే అలాంటి అవసరం పడుతుంది, వాళ్ళల్లో మాత్రం సర్జరీ చెప్తాం. అలాంటి వాళ్ళు కూడా ఏమాత్రం భయపడకుండా ఒకవేళ సర్జరీ అవసరం ఉంటే సర్జరీకి వెళ్ళడమే మంచిది. డాక్టర్ గారు, మరి చివరిగా దగ్గులో రక్తం పడుతూ చాలామంది బాధపడుతూ ఉంటారు, మరి అలాంటి వాళ్ళకు మీరు ఇచ్చే సలహాలు సూచనలు? దగ్గులో రక్తం పడుతుంది అని ఎవరు చెప్పినా కూడాను అదొక ప్రమాదకర స్థాయి అని మనం చెప్పుకోవాలి. అది ఎందువల్ల వస్తుంది అనేది మనం ఒక రీజన్ తెలుసుకొని ఆ రీజన్ని మనం పూర్తిగా ట్రీట్మెంట్ చేసుకోవటమే చాలా మంచి పని. ఎందుకంటే దగ్గులో రక్తం పడేది అన్ప్రెడిక్టబుల్. ఒకరోజు కొద్దిగా, ఇంకో రోజు ఎక్కువగా ఉంటుంది. ఏ రోజు ఎక్కువ, ఏ రోజు తక్కువగా వస్తుందో మనం ముందుగా పసిగట్టలేం. కాబట్టి దగ్గులో రక్తం పడిన ప్రతి ఒక్కరు కూడాను టెస్టులు చేయించుకొని దానికి సరైన ట్రీట్మెంట్ తీసుకోవాలి. అయితే చాలామంది దగ్గులో రక్తం పడుతున్న వాళ్ళు తమకు క్యాన్సరే ఉంటుందేమో అన్న అనుమానం మాత్రం పడాల్సిన అవసరం లేదు. ఎందుకంటే క్యాన్సర్ కాకుండా శ్వాసకోశాల్లో ఎన్నో రకాల వ్యాధులు ఉన్నాయి, ట్రీటబుల్ కండిషన్స్ ఉన్నాయి. కాబట్టి ఆ ట్రీటబుల్ కండిషన్స్ని ఒకవేళ ఉంటే వాటిని ట్రీట్మెంట్ చేసుకొని హ్యాపీగా ఉండాల్సిందే. కానీ దాని గురించి భయపడుతూ క్యాన్సర్ ఉందేమోనన్న అనుమానం పడుతూ టెస్టులు చేసుకోవటం లేదా ఆందోళన పడటం మాత్రం మంచిది కాదు. థ్యాంక్ యూ సో మచ్ డాక్టర్ గారు. దగ్గులో రక్తం ఎందుకు పడుతుందో, అదేవిధంగా దగ్గులో రక్తం పడినప్పుడు ఎలాంటి ట్రీట్మెంట్ విధానాలు అందుబాటులో ఉన్నాయో చాలా చక్కగా వివరించారు. ధన్యవాదాలు. చూశారు కదండి, ఇది ఈరోజు పల్మనాలజీ కార్యక్రమం. మరో చక్కటి అంశంతో మళ్ళీ కలుద్దాం. చక్కటి ఆరోగ్యం కోసం చూస్తూనే ఉండండి టీవీ 7. నమస్కారం.